Hello, my dear students. Welcome to the Department of Physics. ফিজিক্স পঢ়াম মোৰ ঘৰ কাকপথাৰ তাৰপিছত মই আৰ ডিৰ ষ্টুডেণ্টো আছিলোঁ এতিয়া আৰ ডিতে তোমালোকক পঢ়াম আহিবা চবকে লগ পাম ঠিক আছে বাকী লাহে লাহে চিনাকি হৈ থাকিম ইয়াৰ পাছত চিনাকি দিব মেমে তোমালোকক নিজৰ চিনাকিটো দিব চ' মাই চেল্ফ নিমিষা গগৈ আৰু মই দিগবৰীয়া হয় আচলতে ইয়াত বহুত দিনৰ পৰা কৰি আছোঁ আৰু ধৰা আমাৰ ডিপাৰ্টমেণ্টৰ সবচে চিনিয়ৰ হয় হা হয় দিয়া মই আটাইতকৈ সিহঁতকৈ চিনিয়ৰ হয় আৰু আমাৰ ইয়াত ছাৰ আছে ছাৰ ইজ ফ্ৰম ছাৰ বাহিৰৰ হয় আচলতে ছাৰ ক'ৰ পৰা হ'ব ছাৰ ছাৰে ক'ব এতিয়া মাইচেল বিন্ধ্যাচল কুমার গুপ্তা মে সিকিম সিং বেসিকলি ঠিক বন বট অফ সিকিম বট বেসিকলি ফ্রম ইউপি ঠিক তো মে ভি লোক ফিজিক্স পড়াউঙ্গা আর আমলোগো কা দুসরা ম্যাম হে উনকা বারে মে ইন্ট্রো দিউঙ্গা হ্যালো এভরিওয়ান আই এম আলিশা আহমেদ হিয়ার ফ্রম মার্গারিটা আই উইল বি টিচিং ইউ ফিজিক্স ইন আর ডি জুনিয়র কলেজ ওকে ওকে ফিজিক্স অসমীয়াত কয় পদার্থ বিজ্ঞান আজি প্ৰথমটো ক্লাছ চ' ইয়াৰ কুৱেশ্যন শ্বুড বি হোৱাট ইজ ফিজিক্স অ'কে ৱেল ডেটছ এ ভেৰি গুড কুৱেশ্যন বাট ফিজিক্স কি হয় আমি জনাৰ আগতে ফিজিক্স ক'ত আছে ইন আৱাৰ ডেইলি লাইফ আমাৰ দৈনন্দিন জীৱনৰ কিছুমান আমি উদাহৰণ চাওঁ য'ত ফিজিক্সৰ এপ্লিকেশ্যন আছে অ'কে চ' লেটছ গেট ষ্টাৰ্টেড উইথ আজি বতৰটো ভাল হয় অলপ অলপ বৰষুণ দি আছে বাট বৰষুণতো ফেন চলাই ব্লেংকেট লৈ হোৱাৰ মজাই বেলেগ কাৰেক্ট তো ফেন চে ইয়াত আয়া দিছ ওৱান ইজ ওৱান কি বুলি কয় এখন চিলিং ফেন দিছ ওৱান ইজ টেবুল ফেন অৰ ৱাল ফেন বুলি কওঁ চাওঁ দুইখন চলাই দিওঁচোন কি হৈ আছে বতাহ দিব বা দুইখন ৰটেশ্যন দুইখন বেলেগ বেলেগকৈ ঘূৰিছে হয়নে তো কিমান স্পীড ঘূৰিছে দুইখনৰ বেলেগ বেলেগ হয় এখন জাষ্ট অকল বতাহ দি আছে এখনে সবফালে ঘূৰি বতাহ দি আছে তো কিমান স্পীডত ঘূৰিছে remember this question and see this one a beautiful car okay this is the fastest car name of the car is Hennessy Venom GT with a top speed of 435.3 km per hour so bahut speed chale ya to same speed then etu ago ki ha pani tap pani khuli pani ulai ase so kiman speed laise ami etu measure kori parim so in all these three it may be this fan it may be this water tap or it may be this car unit ki hoy speed or unit okhomet ki boli ko ekok boli ko same neki sabote no hoy the speed of the car is measured by using speedometer and it is measured in kilometer per hour speed of the fan is measured in rpm revolution per minute and pani to ki hobo পানীৰ স্পীডটো কিহত মেজাৰ কৰে অ'কে ডেট উইল চি ইন দ্য আপকামিং ক্লাছেছ অ'কে বাই দ্য ৱে এগেইন মেজাৰমেণ্টছ ইয়াত আগে ফিৰছে মেজাৰমেণ্ট মানে কেনেকৈ জুখিম কিমান দীঘল কিমান ডাঙৰ কিমান স্পীড অ'কে চ' লেটছ চি হোৱাট আৰ দ্য ডিভাইচেছ উই হেভ ইন আৱাৰ লেবৰেটৰী ফৰ মেজাৰমেণ্ট হামলোকে ছোটে সে স্কেল কে বারে মে পড়া হ্যাঁ ঠিক আব হামলোক ইসকো ইউজ ভি করতে কিউ ইউজ করতে হ্যাঁ তাকি হামলোক লাইন একদম স্ট্রেট মেজার কর সকে রাইট জেসে 1 সেন্টিমিটার 2 সেন্টিমিটার 3 সেন্টিমিটার আর হামলোকে ইহাঁ সে কিতনা সেন্টিমিটার তক কর সকতে অনলি 15 সেন্টিমিটার ঠিক আব ইয়ে তো হামলোগো কা বহুত ছোটা হো গিয়া লেকিন উসসে ভি হামলোগো কো সাপোজ বড়া চাইয়ে তো হামলোগো কে পাস ল্যাব মে এক অর স্কেল হ্যাঁ ঠিক ये हम लोगों को अप्रोक्सीमेटली 100 सेंटीमीटर के अप्रोक्स में हम लोग क्या कर सकते हैं इसको मेजरमेंट्स के लिए हम लोग कर सकते हैं ठीक है लेकिन फॉर एग्जांपल यदि तुम लोग घूमने जा रहा है ठीक है तो ये स्केल यूज़ करेंगे क्या हम लोग ऑब्वियसली नॉट राइट उस समय तो हम लोगों का क्या आ जाएगा बड़ा बड़ा आ जाएगा ठीक है फॉर एग्जाम्पल किलोमीटर में आ जाएगा तो उस इंस्ट्रूमेंट्स है जो कि तुम लोगों को मेजर करने में हेल्प करेगा ठीक है देखते फॉर एग्जाम्पल ये हम लोगों का एक नीडल है ठीक है इसको तुम लोग स्केल से मेजर कर सकते क्या ये कितना है पता ही नहीं चल रहा राइट उसके लिए भी हम लोगों का प्रॉपर मेजरमेंट्स
के लिए इंस्ट्रूमेंट्स होता है, ठीक है, इसको बोला जाएगा हम लोगों को, क्या बोला जाएगा, वर्नियर कैलिपर्स, ठीक है। तो ये भी हम लोगों को हेल्प करेगा ताकि हम लोग क्या कर सकते हैं, यहाँ पर ऐसे करके मेजरमेंट करते, ठीक है। और ये मेजरमेंट भी हम लोगों का तरीका होता है जो कि तुम लोग यहाँ पर आने के बाद हम लोग तुम लोगों को सिखाएंगे, ठीक है। और सिमिलरली ये हम लोगों का हो गया, ठीक है, सिमिलर टाइप्स का है, ये भी हम लोग जैसे जैसे बड़ा करेंगे वैसे वैसे हम लोग क्या करेंगे, इसका हेल्प से हम लोग मेजरमेंट करेंगे, रेडियस मेजरमेंट करना पड़ा, ठीक है, तो विद द हेल्प ऑफ दिस इंस्ट्रूमेंट्स करेंगे, ठीक है। तो उससे भी हम लोग यदि वायर का मेजरमेंट, उससे भी हम लोग नहीं सेटिस्फाइड हुए तो दूसरा वे से भी हम लोग मेजरमेंट कर सकते हैं, इसको नीडल को ऐसे करके घुमा के, ठीक है, यहाँ पर हम लोग इसको डाल के हम लोग मेजरमेंट्स कर सकते हैं, ठीक है। तुम लोग बजार गई देखीसा दगा पाल्ला तक कि थके दुकान पाल्ला थके बस्तु राखी दिए एन वेट्स राखी दिए वेट्स आमार ऊस के धरण वेट्स आए और तक के तक तो एनक पाथर टाइप थके और लोहार टाइप थके तक क्या लिखा थके आम तो किमान धुनिया वेट्स देखीसा सो एन मेसिन तो एने वेयिंग मेसिन है यार नाम तो यह मेसिन तुम लोग मास जोखी तो एटलिस्ट लेतेरा नक हल यार मैं यू तुम लोग क्लोज भ्यू आज और इतना यार ओपेन भ्यू तो चुना कि धुनिया तक कि लिखा बैलेंस वर्क्स कि बैलेंस कर सो आजिकाली तो डिजिटल ऊल गल कि डिजिटल दियारे तुम लोग तक भेलू तो रिडिंग देखा दी एन कि तुम लोग टिपी मिली अक चाह पारे एनेरण है हिले क्या है निकी चुना उठी गल हल देखीसा सो इत आम कि धुनिया धुनिया वेट्स आज चुनाव किमान पर आस हाण्ड्रेड फिफ्टी एने के आतको सौ वेट्स आज चुनाव ये वेट्सबूर से मिलीग्राम वेट्स सो आम किसान बस्तु ते मेजार करें कि करूँ यहाँ बस्तु आम शून रूप मेजार करा जाए यूज करा जाए और आजिकाल डिजिटलो यूज कर करेंट मेजरमेंट कैसे होता है एमएमीटर, ठीक है। तो यहाँ पर तुम लोग स्केल भी देख सकता है, यहाँ पर एक एक माइन्यूट सा क्यों ये सब हम लोग जो यूनिट्स एंड मेजरमेंट्स क्यों हम लोगों को इम्पोर्टेंट है, क्योंकि यहाँ पर देखोगे ईच एंड एवरी टर्म्स के लिए मेजरमेंट है। जब तुम लोग क्लास 11 में यूनिट्स एंड मेजरमेंट पूरा अच्छे से समझ लोगे तो यहाँ पर एक एक चीज़ का माइन्यूट मेजरमेंट्स करने के लिए ईजी हो जाएगा। तो ये पार्ट हम लोगों का करेंट मेजरमेंट हो गया, ठीक है। सिमिलरली अब हम लोग को वोल्टेज मेजरमेंट करना है तो यहाँ पर एक दूसरा इंस्ट्रूमेंट्स आता है, इसको क्या बोला जाता है, वोल्ट मीटर, ठीक है। वहाँ पर भी देखो यूनिट्स, ठीक है, इच एंड एवरी टर्म्स का यूनिट्स रहता है। तो ये भी हम लोग क्या करेंगे, मेजर कर देंगे, किसको, वोल्टेज को मेजर करने के लिए यूज किया जाता है, ठीक है। तुम लोग ने ये पार्ट हो गया, अब हम लोग ने यहाँ पर एक और है, इसको बोला जाता है रियोस्टेट, ठीक है, इसको बोला जाता है वेरिएबल रेसिस्टेंस भी बोला जाता है, ठीक है। रेसिस्टेंस तो सुना होगा, अब रेसिस्टेंस भी दिखा देता हूँ तुम लोगों को। ये देखो ये हम लोगों का होता है रेसिस्टेंस, क्लास 10 में करंट इलेक्ट्रिसिटी में तुम लोग ने पढ़ा होगा वोल्ट, ठीक है, करंट, ठीक है। वही मेजर करने के लिए हम लोग यहाँ पर एमएमीटर, वोल्ट मीटर, यहाँ पर रेसिस्टेंस, ठीक है कि नहीं। रेसिस्टेंस किस लिए रहता है, इसका यूनिट्स वगैरह तो तुम लोगों को पता ही होगा, ठीक है, इसमें होता है ओम। तो ये सब हम लोग पूरा प्रैक्टिकली यहाँ पर करके दिखाते हैं ताकि मैम और सस्मा है मैम जो देखिए पा रहे हैं कि ऊल्स गम पाए सस्मा पिंध लगे मैम के लगे मैम सब कोई प्रब्लेम आस गम पा कि प्रब्लेम आज मैं भल्के नजान सो मैं दूर बस्तु देखी नपाव गति के दूर बस्तु देखी नपाले तक कौन तो मैं आई डिफेक्ट कौन तो डिफेक्ट है तुम लोग जाना सबको बेमार आज मैं क्लास टेन क्या ह्यूमेन आई एंड कलरफुल वर्ल्ड पढ़ी सा तक तुम लोग मायोपिया हाइपरमेट्रोपिया तारे मोर कौन तो तुम लोग गम पाव लगे और मैं कि लेंस यूज कर देखी पाने तुम लोग अकजे मैं ये क्या सब फिजिक्स समय So in science there are four different branches, physics, chemistry, mathematics and biology. And do you know the best thing about physics? Physics is called king of science, whereas mathematics is called queen of science. Chemistry, kya bolo? Chemistry is called stamp collector. Main iska par kuch comment dunga nahi. Stamp collector ka kaam kya hota hai, tum log khud dekh sakte ho. And biology ka bare mein to bolne ke liye kuch mere paas hai nahi. For example, হোৱাই ফিজিক্স ইজ কল কিং অফ চায়েন্স আমি অকণমান আগতে নিমিষা মেমৰ চশমাখনৰ কথা পাতিছিলোঁ কাৰেক্ট চশমা কি লাগি আছে লেন্স লেন্সখন ক'ত আছে ফিজিক্সৰ কনচেপ্ট আছে অ'কে ঠিক আছে চকুৰ প্ৰব্লেম হৈ গ'ল
চকু বেয়া হওয়ার কারণে আমি ডক্টরের ওষুধ গলো। ডক্টর যাওয়ার কারণে ডক্টরে কি করলে আমাক লেন্স প্রেসক্রাইব করলে। লেন্স খন বনার ফর্মুলাটো কোনে দিব? ফিজিক্স। বাকি কেমিস্ট্রি, কেমিস্ট্রির কারণে কি হয়, কেমিস্ট্রি ফর এক্সাম্পল এটম, অণু পরমাণু পড়ি আসছে না? এটম ওয়াজ ডিসকভার্ড বাই ফিজিক্স, এটম ওয়াজ ডিসকভার্ড বাই এ রিনাউন্ড ফিজিসিস্ট। অ্যাবাউট ম্যাথামেটিক্স, ফিজিক্স অ্যান্ড ম্যাথামেটিক্স দে আর রিলেটেড, ফিজিক্স কিং অ্যান্ড ম্যাথামেটিক্স কুইন, তো এটা বাদ দিয়ে এইটো এইট থাকিব নয়। বাকি বায়োলজি বিষয়ে আর কি বলে কম, এটা বেমার কথা ডিসকাস করলো নিমিখা মেমার। বাকি আমার আলিশা মেমরও অল্প কিবা কী বেমার হয়ে আছে, সো চাওসুন আলিশা মেমে যদি হসপিটাল যাবলগা হয় ফর সাম রিজনস দেন কি কি হব পারে, তাত আর বায়োলজি কিবা কাম আহিব নাকি নে ফিজিক্সের বেশি কাম আহিব? লেটস হিয়ার ইট ফ্রম আলিশা মেম ইটসেলফ। ওকে, আই এম সাফারিং ফ্রম গোল্ড ব্লাডার স্টোন পেইন, সো হেতু কারণে মই ঘর পড়ি থাকিব লগা হয়েছে এতিয়া। ওকে, সো নাও গোল্ড ব্লাডার বলে কবলে হলে ডক্টরে তো ডেফিনেটলি ডিটেক্ট করেছে কেনেকে হয়েছে কি হয়েছে, সো হেনেকে ডিটেক্ট করতে তাতে আমার কিবা ফিজিক্স সোমাই আছে নি বারো? আমি হেনেকে যদি ভাবিবলে যাও হয় ডেফিনেটলি আছে, হয় না? আমি আগতে আমি পড়িছো, হয় না, আল্ট্রাসাউন্ড, অডিবল রেঞ্জ, ইনফ্রাসাউন্ড, সেইবোৰ পড়িছো নে? সেই তাতে আমি আকো হেতু আমি অসমত কি বলি কও, অতিশব্দ, তারপর শ্রাবণ যজ্ঞ, প্রতিসীমা আর আমি অবশব্দ, হয়নে? এইকেইটার ভিতর আমার কোনটো বস্তু ইউজ হয় বারো? আমার এগুলো ভিতর আমার কিবা বেমার ডিটেক্ট করবলে, ভিতর আমার অর্গেনসর কি বেমার হয়েছে কেনেকে হয়েছে সেইবোৰ ডিটেক্ট করবলে আমি ডেফিনেটলি আল্ট্রাসাউন্ড ইউজ করো, হয় না? সোনোগ্রাফি আমি যে করো অতিশব্দটো ইউজ হয় তাত, তাত কেনেকে ইউজ হয়? আমার অতিশব্দ আমি ভিজি আমার যেটা অডিবল রেঞ্জ হয় আমার কিমান হয়, 20-20,000 হার্টজ হয়, হয় না? আমি সেইটো সীমাহত আমার যেমন ফ্রিকুয়েন্সি রেঞ্জ থাকে আমার আমি তেতিয়া আমি কানেরে শুনি পাওঁ সেইবোৰ শব্দ, বা তাতকে যদি বেশি হয়, 20,000 হার্টজতকে যদি বেশি হয় আমি সেইবোৰক আমি কি বলি কওঁ, আল্ট্রাসাউন্ড বলি কওঁ। আর সেই আল্ট্রাসাউন্ডৰ আমার কি হয়, আমার হেনেকুৱা ধরনের ওয়েভবোৰ আমার ভিতর বডি ভিতর সুমুয়াই দিয়ে, হয় না? হেনেকে আমার অর্গেনসত কি করে সেইবোৰ আমার খুন্দা খায়, খুন্দা খায় বা সেইবোৰক আমার অবস্টিকলসত স্ট্রাইক করে পেলে আমি কি হয় আকো বেক যায়, তাহলে বেক যাওতে আমার তাতে আমার কি হয় একটা ফটোগ্রাফি প্রডিউস করে, সেই ফটোগ্রাফি প্রডিউস করতে আমার কি হয় ডক্টরবুরে গম পায় কি তাত কত বেমার হয়েছে, ইজ ইট নর্মাল অর ইট ইজ হ্যাভিং এনি ডিজিজ, সো হেনেকে আমার বেমারবোর ধরা পড়ে, হয় না? ডেফিনেটলি ডক্টরে বারো আমার গোটেখিনি বস্তু আমার এনালাইজ করে, বাট তাতে আমার ফিজিক্স ডেফিনেটলি সুমায় আছে, সো হেনেকে আমার এটা কি হয় পানি বদল হয় না, আধা লিটার পানি বদল হয় ন, এইবোৰ কৰি ভাল লাগে, হয় না? এইটো ফুটা কৰি চাওঁচোন ভালকৈ ধৰি আছে, মানে মেমৰ হাতত নালাগিলে হয় দেই, পানী এনেই পৰিছেচোন, নহ'ব এনেকৈ, অঁ ফুটা কৰি চাইছে, পানী ওলাইছে দেখিছা নে, পানী ওলাই আছে, মুখনিখন বন্ধ কৰি চাওঁচোন, মুখনিখন বন্ধ কৰি দিলে কি হয় চাওঁচোন, পানী ওলাই আছে, হা চাই থাকা, কিবা আছে নেকি ইয়াত ফিজিক্স, মুখনিখন বন্ধ কৰি দিছোঁ, কি হ'ল যা, ফুটাটো এতিয়াও আছে, ফুটাটো ঠিক কৰিলে নেকি, নাই কৰা, কিন্তু মুখনিখন বন্ধ কৰি দিলে বন্ধ হৈ গ'ল, পানী ওলোৱা বন্ধ হৈ গ'ল, ফুটা বটল এটা পানী এটা কাম কৰিবা তোমালোকে এতিয়াৰ পৰা, যদি বটলটো ফুটা আছে না তেতিয়াও চাওঁ, মুখনিখন বন্ধ কৰিলে পানী নোলায়, ফুটা বটলবোৰ লৈ থাকিব পাৰিবা, আকৌ খুলি চাওঁ, তেলৰ বটল এটাত কৰি চাব পাৰি, তেলৰ বটল কৰি চাব পাৰি, অঁ তেলটো বাচি যাব, তেলৰ বটলত কৈছে পাৰি তেলটো বাচি যাব, চোৱা এতিয়া ওলাই আছে, যদি এখন লগাই দিওঁ আকৌ বন্ধ হৈ যাব, ঠিক আছে? আৰু চোৱাচোন পানীটো কেনেকৈ ওলাইছে, চোৱাচোন পানীটো ওলোৱাটো কেনেকৈ পৰিছে, ডাইৰেক্ট কেনেকৈ তললৈ পৰা নাই, এনেকুৱাকৈ বেকা হৈ গৈ পেলাই পৰিছেগৈ, এইবোৰ গোটেইখিনি তোমালোকে পঢ়িবলৈ আছে, হ'ল? এখন কি এখন পেজ হয়, হাতত পেন, এখন এইটো কি হয় মোবাইল, তলত লিখি চাওঁচোন মোৰ নামটোৱে লিখি চাওঁ, দিব্যকান্ত, স্পেলিং ভুল নকৰিবি হা, পাছত দিব্যকান্ত, ভাল, বেলেগ এটা কালাৰ লিখি চাওঁ, এইটো কালাৰ পেঞ্চিল হয়, ডি আই বি ৱাই এ কে এ এন টি এ, ভাল, ইয়াত লিখ, ইয়াত লিখিছে এখন বগা হয়, ইয়াত লিখিছে, ওপৰত লিখি চাওঁচোন এইটো লিখি আছিলে ন, ইয়াত লিখি চাওঁ, হৈছে আৰু ইয়াত যদি লিখি খাই যায় কমেডি হৈ যাব, চোৱা ইয়াত মেমৰ হয় ফোনটো, তই মেমৰ নাম লিখিব ট্ৰাই কৰিছোঁ, ভালকৈ লিখা নাই, কিন্তু তলতটো লিখিছে ন, ইয়াত লিখিলে চোৱা ইয়াত লিখি হয় লিখি যায়, হ'ল, এইটো পেন পেন হয়, এইটো পেন যদি ইয়াত লিখোঁ, লিখিছা নে কিবা, মই লিখি আছোঁ, নাই লিখা ন, ইয়াত লিখি চাওঁচোন, কিন্তু ইয়াত লিখিছে কিয়, এই পেনটো ইয়াত লিখিলে লিখে, ইয়াত লিখিলে নিলিখে, এই পেনটো ইয়াত লিখিলে লিখে কিন্তু ইয়াত নিলিখে,
কিয়া হৈ আছে এবৰ এবৰ সব সো ইয়া দেখিছা আমি ইয়া দুটা বস্তু লৈছো এখন প্লাষ্টিকৰ চামুচ আৰু এডাল ৰাবাৰ বেণ্ড ঠিক আছে এই ৰাবাৰ টুকুৰা আৰু এডাল প্লাষ্টিকৰ এখন তোমালোকে আৰু এনি টাইম ইউজে কৰি থাকা একদম ফাষ্ট ফুডত গৈ চাওমিন ফ্ৰাইড ৰাইচ মমো এইবিলাকো সব খোৱা মমো নাখায় মমো আজিকালি হাতেৰে খায় মমো খায় খায় খোৱা আগতে এইবিলাক এতিয়া খাইছে আজিকালিতো আৰু বেছিকৈ খায় কাৰণ এতিয়া কৰোণা টাইম এতিয়া পূৰা ছেফটি মেইনটেইন কৰিব লাগিব চ' যদি কেনেবাকৈ খাই থাকোঁতে এই চামুচখন ভাঙিব তেতিয়া কি ক'বা দাদা আৰু এখন চামুচ দিয়ক না ক'বা নাই ইয়াৰ আচলতে কাৰণটো কি ইয়াতো আমাৰ ইয়াত কি সোমাই আছে ফিজিক্স সোমাই আছে ঠিক আছে এতিয়া এইডাল মই লৈ দেখাইছোঁ আৰু এইডালক মই কি কৰিম চোৱা এনেকৈ টানি দিছোঁ দেখিছা কি হৈছে এডাল দীঘল হৈ গৈছে ঠিক আছে মই যিমান টানি দিম দীঘল হৈ গৈ থাকিব আকৌ মই সেই ফ'ৰ্চটো মানে মই যিটো জোৰেৰে ইয়াত টানি আছিলোঁ সেই জোৰটো মই কি কৰি দিছোঁ কমাই দিছোঁ সেই ফ'ৰ্চটো মই কি কৰিছোঁ ডিক্ৰিজ কৰিছোঁ সি কি হৈ গ'ল নিজৰ শ্বেপত গুচি আহিল আগত যেনেকুৱা আছিলে এনেকুৱা হৈ গ'ল হ'লনে নাই হোৱা কিন্তু এডালক যদি মই বাৰে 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 কৈ থাকোঁ লাহে লাহে ইয়াৰো এটা টাইমত গৈ পিনি কি হ'ব শক্তিটো কমি যাব হয়তো এটা টাইমত ছিঙি যাব কিন্তু তাৰ আগলৈকে আমি কি দেখিছোঁ আমি টানিছোঁ টানিছোঁ দীঘল হৈছে লং হৈ গৈছে ইনক্ৰিজ হৈ গৈছে ইয়াৰ লেংথটো এৰি দিছোঁ ছেইম আগৰ পজিশ্যনত আহিব হ'ল কিন্তু এখন কি হৈছে নেকি এনেকুৱা মই টানিছোঁ কি দীঘল হৈছে নাই হোৱা হ'ল তাৰমানে ইয়াত দুটা বস্তু সোমাই আছে কিন্তু এইখনক মই ব্ৰেক কৰি দিলোঁ ভাঙি দিলোঁ এতিয়া মই এইখনক জইন কৰিব পাৰিম নেকি জইন কৰিবলৈ তোমালোকে হয়তো ফেভিকুইক কিনি আনিব লাগিব তাৰ বাহিৰে আৰু উপায় নাই আদাৰৱাইজ এইটো জইন নহয় চ' ইয়াত দুটা কাৰণ সোমাই আছে কাৰণকেইটা তোমালোকে নিজে ভাবিব লাগিব এইটো কি হয় দেখি আছা নাই পেণ্ডুলাম পাইছা নাই মানে ঘড়ীত কিছুমানৰ আছে ঘড়ীত কি হয় কেতিয়াবা ঘড়ীটো টুং টুং মাৰি থাকে নাই এনেকুৱা পেণ্ডুলাম এটা লাগি আছে এইটো চোৱা এতিয়া ৰখি আছে মই ধৰি ৰখাই দিছোঁ কিন্তু যদি মই অকণমান এনেকৈ লৰাই দিওঁ ইয়াত ভাইব্ৰেশ্যন হৈ আছে ভাইব্ৰেশ্যনটো কি বুলি কয় মেম ফোনটো নতুন নতুন লাগিছে না বহুত ধুনীয়া হয় ছাৰৰ নতুন ফোন হয় চ' আমি ব্যৱহাৰ কৰিছোঁ ইয়াক ষ্টপ ৱাটছ হিচাপে এইটো তোমালোকে ইউজ ব্যৱহাৰ কৰি থকা কেতিয়া গম পোৱা নাই জগিং কৰিবলৈ দৌৰিবলৈ কেতিয়াবা কি হয় টাইমটো চোৱা কেনেকৈ ওলায় এইফালে টাইমটো ওলাই আছে ন ছেকেণ্ড পিছফালেতো বহুত স্পীড ঘূৰি আছে আগৰটো এইটো কিহৰ হয় এইটো মিনিটৰ হয় এনেকৈ ওলাই থাকে চ' এইটো ৰখাই দিব পাৰি এইটো কৰি তোমালোকৰ কম্পনাংক উলিয়াবৰ কাৰণে কম্পন উলিয়াবৰ কাৰণে তোমালোকৰ এক্সপেৰিমেণ্ট এটা আছে পেণ্ডুলামটো আমি এনেকৈ এনেকৈ লৰাম যেনেকৈ ঘড়ীটোত লৈ থাকে ন এনেকুৱা এনেকুৱাকৈ আমি লৰাই কৰিব পাৰোঁ ঠিক আছে এইটোৰ ওপৰত আমি ইয়াত অহাৰ পাছত তোমালোকে অহাৰ পাছত এক্সপেৰিমেণ্ট কৰিম আৰু আমি ইয়াত কি কৰিম এনেকৈ টাইমটো হিচাপ কৰিম কেইবাৰ ইফালৰ পৰা সিফালে ঘূৰিলে এনেকৈ এনেকৈ ঘূৰি আছে নে ক্লাছ টেনত তোমালোকে পাইছিলা কিবা কিবি ক্লাছ টেন নহয় ক্লাছ নাইনত পাইছিলা তোমালোকে এইবোৰ হ'ব So these are just a few examples of physics जहाँ पर हम लोग ने physics का concept apply कर सकते हैं ऐसे बहुत सारा example है तो पहले मैंने पूछा था कि where is physics actually तुम लोग का question होना चाहिए physics कहाँ पर नहीं है क्योंकि अभी ये जो video बन रहा है तुम लोग ये video देख रहे हो कैसे देख पा रहे हो या तो physics सुमाए ऐसे ओके दिस इज कॉल्ड कम्युनिकेशन এটা চেপ্টাৰে আছে তোমালোকৰ কেনেকৈ ভিডিঅ'টো ট্ৰান্সমিট হৈ আছে এটা জেগাৰ পৰা এটালৈ তোমালোকে মোবাইলৰ কেনেকৈ ইণ্টাৰনেট পাই আছা চব ফিজিক্সত সোমাই আছে অ'কে চ' নাও কামিং বেক টু ইয়াৰ ভেৰি ফাৰ্ষ্ট কুৱেশ্যন হোৱাট ইজ ফিজিক্স ये बोल दीजिए ना क्या फिजिक्स क्या है आज ज्यादा डिस्कशन करने से ये लोग को थोड़ा लगेगा अरे थोड़ा इंटरेस्ट आओ ये चीज हम लोग प्रैक्टिकली थोड़ा देखे अब नेक्स्ट क्लास से वी विल डील विद व्हाट इज फिजिक्स हम लोग वहां से स्टार्ट करेंगे तो आराम से रहो ज्यादा